އަދި ފިލްމީ ހަބަރުގެ ބައިގަ މިހާރު މިއުޅެނީ އަނެއްކާވެސް ހަމަ ވަރަށް ތަފާތު ފިލްމެއްގެ އެންމެ ފަހުގެ މައުލޫމާތުތައް ގެނެސްދިނުމުގެ ގޮތުން. އެހެންމަ މި ފިލްމަކީ ލޫދިފާ. އެހެންމަ މި ފިލްމްގެ މައުލޫމާތު ތަންކޮޅެއް ކުރިންވެސް ވާނީ މި ޕްރޮގްރާމްގަ ގެނެސްދީފަ. އެހެންނަމަވެސް މި ފިލްމް އެޅުވުމަށް ކައިރިވަމުން ދާވަރަކަށް ހަމަ އަނެއްކާވެސް މަސައްކަތް ކުރާނީ ހަމަ މި ކުރަމުން މި ގެންދަނީ ހަމަ އިތުރު އަލުން ހަމަ ތާޒާ މައުލޫމާތުތައް ގެނެސްދެވޭތޯ. އެގޮތަށް އަނެއްކާ މިހާރު މި ބައްދަލުކޮށްލަނީ މި ފިލްމްގެ ޕްރޮޑަކްޝަން މެނޭޖަރ ކަމަށް ވާ ގޯޕީ އިއްސެ. އާދެ، އިއްސެ ޕްރޮގްރާމް މަރުޙަބާ އިނގޭތޯ. ޝުކުރިއްޔާ. ދެން ހަމަ އަހާލެވޭނެ މި މިހާ ބޮޑު ފިލްމެއްގެ އެހާ ގިނަ ކާސްޓުން ބޭނުންކޮށްގެން ތައްޔާރު ކުރާ ފިލްމެއްގެ ހަމަ ޕްރޮޑަކްޝަން މެނޭޖަރ ކަމުގަ ހުންނައިރު ވަރަށް ބުރަ އުފުލާނެ ކަންނޭނގެ. އަދި އެހެންވީމަ ދެން ކޮންކަހަލަ ކަންތައްތަކެއްތޯ އެންމެ އުނދަގޫވެގެން މިދިޔަ މި ޕްރޮޑަކްޝަން މެނޭޖަރގެ ގޮތުން؟ އަސްލު ތެދުތެދަށް ދަންނަވާނަމަ މިވަރުގެ ބޮޑު ޕްރޮޖެކްޓެއް ހެންޑަލް ކުރަން މީހަކު ހަމައެކަނި ހުރެގެން އެއްބަހެއް ނުވާނެ. އެހާސް ބޮޑު މީތި ކިޔާލީމަ ދޯ އެނގޭ މީގެ ބުރަކަން މީތި ޖެއްސުމުގެ ކުރިން ވެސް. ދެން އަޅުގަނޑުމެންގެ އެންމެންގެ އިނީ އެއް މަޤްޞަދެއް އެކަމަށް ވާހަކައަކީ. ޓީމެއް ނަގައިގެން ކުރީ. ދެން އެންމެން ވެސް ބޭނުންވީ މޮޅު ފިލްމެއް ހަދަން. ވާހަކައަކީ މަސައްކަތް ބުރަމިން މި ވާހަކަ ތަންކޮޅެއް ދުރުގަ ބާއްވާ އެންމެ އެކައްޗަކީ މީތި ހަދާ ނިންމާނަމޭ. ކިތަންމެ ހާލުގަވެސް. އެހެންވެގެން ޓީމް ވޯކް ފުދޭވަރަކަށް ވަރުގަދަވީމަ އަސްލު މި މަސައްކަތް މި ނިންމާލަން. އެކަމަކު ހަމަ މި ދުލުން މިހެން ބުންޏަސް ވަރަށް ބޮޑެތި ހުރަސްތަކާ ކުރިމަތިލާ ވަރަށް ބޮޑެތި ގޮންޖެހުންތައް ގިރާކޮށްފަ އަޅުގަނޑު މި މަސައްކަތް މި ނިންމާލީ. ރަނގަޅާ ނުބަޔަކީ އެމީހަކު ވިސްނާ މިންގަނޑަކުން އެމީހަކު ނިންމާފަ އޮންނަ އެއްޗެއް. އެކަކަށް ރަނގަޅު ކަންތައް އަނެކަކަށް ނުބައިވެދާނެ. އަނެކަކަށް ނުބައި ކަންތައް އަނެކަކަށް ހަމަ ރަނގަޅުވެސް ވެދާނެ. އަދި މި ފިލްމްގަ ހަމަ ވަރަށް ގިނަ ތަރިން އެބަ ހަރަކާތްތެރިވޭ. ދެން މިހާ ގިނަ ތަރިން ހަރަކާތްތެރިވީމަ ކޮންމެސް ކަހަލަ ދަތިތަކާ ވެސް ކުރިމަތިލާނެ ކަންނޭނގެ. ކޮބާތޯ ދަތިތަކަކީ؟ އަސްލު ބޮޑަށް މި ތަރިންގެ ވާހަކަ މިބުނީ ކާސްޓުންގެ ވެސް ފުދޭވަރަކަށް މި ދަތިތައް ކުރިމަތިވޭ. އެކަމަކު އެންމެ ބޮޑަށް އަޅުގަނޑުމެން މި ފިލްމް ހެދުމުގެ އެންމެ ބޮޑަށް ދިމާވީ އަނެއް ކަންތައްތައް. މިސާލަކަށް މީގެ އެބަ ދައްކާ އަސްލު މި އެއްޗަކީ މާލޭގަ މިހާރު މި ކަރަންޓް ސިޓުއޭޝަން މި ދައްކަނީ. ރިއަލިޓީ ހަމަ މި މާލޭ ކަންތައްތައް އޮތްގޮތް މުއްސަނދިންނާ ފަގީރުންނާ އެ ދޭތެރެ މެދު ފަންތީގެ މީހުންނާ އެމީހުންގެ ދިރިއުޅުން ހުންނަ ވާހަކަ. ވަރަށް ގިނަ މި ފެސިލިޓީސް މި ބުނީ މިސާލަކަށް ސިފައިންގެ އެހީތެރިކަން އަޅުގަނޑު ވަރަށް ބޭނުންވި. އެހެން ގޮސް މި އައިޖީއެމްއެޗް ދެން ގޮސް މި އެކި މުއައްސަސާގެ އެހީތެރިން ދެން އަސްލު 100% އަޅުގަނޑަކަށް ނުލިބޭ. ތެދުތެދަށް ބުނާނަމަ. އެކަމަކުވެސް އެބޭފުޅުން ވެސް ހަމަ ވީ ވަރަކުން ހަމަ އެހީތެރިވި. ދެން އެ ގާނޫނު ވެސް މިހެން އަނެއް އެބައެއްގެ ގާނޫނު ފުށުއަރާ ކަންތައްތައް ވީމަ ބައެއް ފަހަރަށް ދަތިތައް ކުރި. އެކަމަކު އެބޭފުޅުންގެ ވެސް ވަރަށް ބޮޑު އެހީތެރިކަން ހާއްސަކޮށް ފާހަގަކޮށްލަން ހަމަ ޕޮލިސް. ދެން ގޮސް އަނެއް ބައިވަރު ތަންތަން ބޭނުންވި. ދެން ސްޓާރުންގެ ދަތިކަން އައި އެއްކަލަ އެހާ ބައިވަރު މީހުން އަނެއްކޮޅުން މާލޭގަ މިތިބީ އެންމެން ގެންގުޅެން ޖެހޭ. އެހެންވީމަ އެންމެން ވެސް ބޮޑު ފަސޭހަކަން ހަމަ އާއްމުކޮށް މިދެން ރަށަކަށް ޝޫޓުކޮށްލަން ހަތަރު ފަސް މީހުން ގެންގޮސް ފިލްމް އަޅުގަނޑު މިހެދީ މިތައް ބައިވަރު މީހުން ގޮވައި އަދި މާލޭގަ ބޮޑު ސިންގާ އެއްޗެއް ނިންމީމަ ވަރަށް ބައިވަރު ދަތިކަން ކުރިމަތިވި. އެކަމަކު ހަމަ އެންމެންގެ އެއްބާރުލުމާ އެއްކޮށް އިރާދަކުރެއްވިއްޔާ މީތި ނިންމާލެވޭ މިދިޔަ. އެހެންވީމަ އިއްސެ ހިތްހަމަ ޖެހޭ ވަރަށް ފިލްމު ހަމަ ރެޑީތޯ މިހާރު؟ އަޅުގަނޑުގެ ޕާޓް އަޅުގަނޑު ހަމަ އަދާކުރިން. ދެން އަނެއް އަޅުގަނޑަށް މީތި ހަމަ ބުނެވޭނީ ހަމަ ވަރަށް ހިތްހަމަޖެހޭ ހަމަ. މަންމަ ލަދު ނުގަތަސް އަހަރެން ލަދުން ބޯފަޅަން ދާވަރު ވޭ. އޭ! ދޫކުރޭ މަންމާ! އޭ! އަސީމަށް ކޮން ހައްގެއް އޮތީ އަހަންނަށް ތިހެން ހެދުމުގެ؟ އަރީކާ އަހަރެންދެކެ ލޯބިވާ ކަމަށް ވަންޏާ އަހަންނަށް އިތުބާރުވެސް ކުރަން ޖެހޭނެ. ނުކުމޭ މިހާރު. މީ އަހަރެންގެ މަމޭ ޕާޓީއެއް މީ. އަރީކާ ކިތަންމެ ރުޅިއަޔަސް މީ އަހަރެމެން އެނގެންޖެހޭ ކަންތަކެއް. ދޫކޮށްބަ ޖުނޭދު. މަންމަ އެކަމާ ވިސްނާކަށް ބޭނުމެއް ނުވޭ. އެހެންވީމަ މި ފިލްމުން ހަމަ އިއްސެވެސް ކޮންމެސް ވަރަކަށް ފެނިގެން ދޭ ދެއްތޯ؟ ދެން މި ފިލްމްގެ އިއްސެ ކުޅެފަ އިން ރޯލާ މެދު ކީކޭތޯ ބުނެލާނެ؟ ދެން ކުރެވުނު އެންމެ ބޮޑަކަށް މަސައްކަތް ކޮށްފަ ހުންނާނެ. ދެން މޫމިންގެ އަނެއް ޑައިރެކްޝަންއަކީ މީ ދެން ކަންނޭނގެ މިހެން ބުނެލާކަށް ދެން ވަރަށް އެހެން ކަހަލަ މީހެއް އޭނައަކީ. ދެން މިހާތަނަށް އެންމެ އުނދަގޫވި އެކްޓިންތައް ކުރަން ޖެހުނު ފިލްމް ދޮގު ނަހަދާ ބުނާ. ދެން އަޅުގަނޑު ސީނަކަށް ދާއިރު އަޅުގަނޑު ހިތުން ސިކުނޑިން މި ވިސްނާލާ މި އިންނަނީ މިހެން ގޮސް ޖައްސާނެ. އެކަމް ހަމަ ދިމާ އިދިކޮޅު އެހެން އެއްޗިތަކެއް އަޅުގަނޑު ލައްވާ މި ޖައްސުވަނީ. ދެން އަޅުގަނޑު އެތާވެސް ބުނަން މޫމިން ހާދަ ކަންތައް ބޮޑޭ މި އެކްޓިން ދޯ. ދެން ބުނަން މަޑުކުރާށޭ ބަލާލާނެ ފަހުން. ދެން މިހާރު އޭތި އެއްކޮށް ނިންމާލާ އެޑިޓް ކޮށްލާ ބަލާއިރު އެބުނާހެން މުޅިން އެހެން އެއްޗެއް އިންނަނީ. ދެން މި ފިލްމްގަ އިއްސެ ފާހަގަކޮށްލަން ބޭނުންވާ އަނެއް ތަންކޮޅެއް އެބައިންބާ؟ ޝޯޓެއް. މީގަ އަޅުގަނޑު ބާއްވާފަ މީ އަސްލު މީގަ ނީނދޭ އެކަލަ އަނެއްހެން ބުނާނެ އެއްވެސް މީހަކަށް މާ ބޮޑު ބައެއް މިހެން. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މީ އަލީ ވަހީދު މީގަ ކުޅެލާފަ އިން ބައި. ދެން ކުޑަހައްޖަ. އެއްވެސް މީހަކު އެހާ ބޮޑެއް ނުވާނެ. އެކަމަކު ކޮންމެ މީހަކީ ވަރަށް މުހިއްމު މީހެއް ފިލްމުގަ. އެގޮތުން އަލީ ވަހީދު އެ ކުޅެލާފަ އިންނަ ބައި އަޅުގަނޑު ހިޔެއްނުވޭ އެ ބޭނުންވާ ޝަޚްޞިއްޔަތު ފުދޭވަރަކަށް ސަޅިކޮށް ދައްކާލާ. އެކަމުސް މަދު ސީންކޮޅެއް އެކަމުސް ވަރަށް މި ފާހަގަކޮށްލަން ބޭނުންވޭ އަލީ ވަހީދު ކުޅެ. ދެން އަނެއްކޮޅުން ރަވީ ވެސް އެހާ މޮޅު. ދެން އެންމެން ވެސް ވަރަށް މޮޅު ހަމަ މީގަ. ފަހަގެ އެކަކު އަނެކަކަށް ޖެހިލުންވާ ވަރަށް އެންމެން ވެސް ހަމަ އެބަހުރި އެމީހެއްގެ މި ޕަރފޯމަންސް. ދެން އަޅުގަނޑު މީގަ ހަމަ ކްރެޑިޓް ދޭން ބޭނުންވަނީ ހަމަ ރައިޓަރ، ޑައިރެކްޓަރ އެކަކު މޫމިން ފުވާދު. އަޅުގަނޑު ވާހަކައަކީ އަސްލު އަޅުގަނޑު ތެރޭ ދެކުވާ އެއްޗަކީ އެކްޓަރުންނަށް ނޫނީ. އެކްޓަރުން ވެސް އެމީހުންގެ މޮޅުކަން އެ ބޭރުކޮށްލެވެނީ އެވަރުގެ ސްކްރިޕްޓެއް ލިބުނީމޭ. އެވަރުގެ ޑައިރެކްޓަރ ކުރިމަތީ ހުރީމޭ އެމީހުންގެ މޮޅުކަން އިތުރަށް އެ އަންނަނީ. އެހެންވީމަ މި ފިލްމުން ބަލާފަ މީހުން ބުނާނެ އަޅުގަނޑުމެން އެކްޓަރުންނަށް ނޫނޭ ދަރީކީ އަޅުގަނޑުމެންގެ ރައިޓަރުންނާ ޑައިރެކްޓަރުންގެ ފެންވަރު ނެތީ އެއްޗި ނެރެ. ދެން ހަމަ ފެބްރުއަރީ 14 ގެ އެޅުމަށް ހަމަޖެހިފައިވާއިރު ކޮބާތޯ މިހާރު ފިލްމްގެ އެންމެ ފަހުގެ މަސައްކަތްތަކަކީ؟ މިހާރު ފިލްމުގެ އަނެއް ހުރިހާ މަސައްކަތެއް ނިމިފަ ދެން މާކެޓިން ބޮޑަށް މި ދަނީ. އޭތި އިޝްތިހާރު ކުރުމާ މީޑިއާ ދެން ގޮތްގޮތުން މީތި ބޮޑަށް އަނެއް ކުރަން ވެގެން ދެން ޕްރީމިއާ ޝޯގެ ކަންތަކާ އެކާ ކަންތައް މިހާރު ކުރިއަށް ދަނީ. ދެން އަޅުގަނޑުމެން މީގެ އިޝްތިހާރުތައް އެއްދުވަހު އަނެއްދުވަހު ޓީޒަރ ޓްރޭލަރތަކާ އެއްޗެހި ހަދާފަ އެކަންކަމަށް މިހާރު މިއުޅެނީ. ދެން ހަމަ ކިހާތާކުތޯ މި ފިލްމްގެ ޓިކެޓު ލިބެން ހުންނާނީ؟ ޓިކެޓް އަޅުގަނޑު ހީވަނީ އަދި އިނީ ޖެނުއަރީ ސީދާ ޑޭޓެއް އަޅުގަނޑު ހީވަނީ ޖެނުއަރީ 10ކުން ފެށިގެން ވިއްކަން ފަށާނެ އޮލިމްޕަހުން. ދެން ހަމަ މިހާރަކަށް އައިސް ހަމަ ގިނަ ފަހަރު ހަމަ ޓިކެޓްތައް މި ދަނީ އަގު ބޮޑުވަމުން. ދެން މި ފިލްމްގެ ޓިކެޓް ކިހާވަރަކަށްތޯ ލިބެން ހުންނާނީ؟ މިހާރު މި ފިލްމް ހަމަ އާންމުކޮށް މި ފިލްމް އަނެއް ޓިކެޓު ލިބޭ އަގަށް މިވެސް ލިބޭނެ. ދެން ޕްރީމިއާ އަގު ކުޑަކޮށް ތަފާތުވާނެ ހީވަނީ. ކުޑަ ތަންކޮޅެއް ބޮޑުވެދާނެ. ދެން ހަމަ އެންމެ ފަހު ބަހެއް ގޮތުގަ ބެލުންތެރިންނާ ހިއްސާކޮށްލާނެ ކޮން ވާހަކައެއްތޯ؟ އަޅުގަނޑު ވެސް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ވާހަކައަކީ މި ލޫދިފާ ޓީމް ފަރާތުން މި ދިޓީވީގެ މި ޕްރޮގްރާމް ބައިސްކޮށް އަޅުގަނޑުމެންގެ މި ފިލްމީ ދާއިރާ ކަންތައްތައް އާންމުންނަށް ވާހަކައަކީ މިހާ ސަޅިކޮށް ގެނެސްދޭތީ. އަދި ހަމަ އޭގެ އިތުރަށް އަނތި ހަމަ ފާހަގަކޮށްލަން މި ފިލްމްގެ ޓްރޭލަރކޮޅު، މި ޓްރޭލަރކޮޅު ހަމަ މި ޕްރޮގްރާމް މެދުވެރިކޮށް އަލަށް މިދަނީ ހަމަ ރިލީޒްވެގެން. ހަމަ މިކަން ވެސް ހަމަ ލޫދިފާގެ ޓީމަށް، މުޅި ޓީމަށް ހަމަ ޝުކުރު ދަންނަވާލަން. ހަމަ އަނތި އުއްމީދު ކުރަން ހަމަ ލޫދިފާ މި ފިލްމްގެ އެންމެ ފަހުގެ މައުލޫމާތުތައް ތިބޭފުޅުންނަށް ލިބިގެން ހިނގައްޖެ ކަމަށް. އަހަރެން ދެކެ އަބަދުވެސް ތިހާ ލޯބިވައްޗޭ. އަހަންނަށް ދީނާގެ ލޯބި ނުލިބިއްޖެޔާ އަހަންނަކަށް ނޭނގެ ދެން ދުނިޔޭގަވެސް ހުރެވޭނެ ކަމެއް. ތީތަ އަޒީމް އަހަރެން ދެކެ ވީ ލޯތްބަކީ؟ އަހަންނަށް ބޮޑެތި ހުވަފެންތައް ދައްކާފަ މިހާރު ތިދަނީ އަހަރެން ދޫކޮށްލާފަ. އަހަރެން މި ޝަކުވާ ކުރަނީކީއެއް ނޫނޭ. އަހަރެން ވާހަކައެއް ދައްކަންޏާ ދައްކަން ހުރި މީހަކީވެސް ނާޝިދުއެއްނު. އިމްރާން، ޕްލީޒް، ޕްލީޒް. އަހަންނަށް ތިހެން ނުހަދާ. ހިނގާ އަހަރެންނާއެކު އަހަރެން ދާ ތަނަކަށް ދާން. އަހަރެން އަރީކާއަށް ދެރަވާނެ އެއްވެސް ކަމެއް ދުވަހަކުވެސް ނުކުރާނަން. އަހަންނަށް އެނގޭހާވެސް އެއްޗަކީ ޝެރިން އަހަރެން ކާރީގަ ނެތިއްޔާމު އަހަރެންގެ ލޮލަށް ނިދިވެސް ނާންނަކަން. މިސާލަކަށް، ތަނަވަސް މީހަކާ އިންނަމަ، މިއަދު އާފިޔާ މިހާލުގަ އުޅޭކަށް ނުޖެހޭނެ. އެކާ އެއްޗެއްސަކަށް ނާރު. ތަންކޮޅެއް ފަގީރު މީހަކާ އެކީ އަޅު އުޅެލަބެ. އޭރުން ލާރިއަކީ ކޯޗެއްކަން، ކިހާ މުހިއްމު އެއްޗެއްކަން އެނގޭނެ.